여기부터 해서 들어갔습니다. 저 그리고 처음에는 서문이랑 이런 거 없이 이쪽으로 바로 들어오니까 저는 사실 다 같은 작가의 작품이라고 처음에는 생각을 했어요. 여기 이제 완전 다른 그림의 채가 나오기 전까지 이게 큰 구조물 같은 게 길게 있었잖아요. 맞아요. 길게 있었는데 이런 사이에 놓아진 것들이 사실은 연약한 어떤 것들이 이제 놓아져 있어가지고 좀 이 주제랑 조금 그렇게 만나지는 부분이 있나? 이런 새겨진 그런 문양 같은 거. 맞아요. 서문도 보고 해서 이게 죽음이나 어떤 참사를 어떤 애도하는 방식이라든지 보면서 그런 걸 확실히 아니까 느끼고 들어갈 수 있었던. 물그릇? 물그릇. 물그릇에 여기 이게 이렇게 있잖아요. 저 안에 사실 어떤 문양의 것인지 안에 어떤 게 들어가 있는지는 모르겠는데 잘 못 봤어요. 엄청 섬세. 막 구체적으로 기억은 안 나는데 살짝 잠겨 있으니까 가까스로 이렇게 좀 뭔가 숨이 붙어 있는 그런 인상? 야마도가 그 이태원 참사 일어났던 곳에서 멀지 않으니까 가까우니까 미술이 어떻게 이것을 할 수 있을까에 대해서 고민을 하셨던 것 같아요. 이렇게 사람들이 이렇게 쌓여 있는 형상의 맞아요. 그림으로 화를 잘 내는구나. 먹을 영어로 먹이라고 하군요. 어디요? 에어컨이 있었어. 맞아. 에어컨 너무 고맙지. 에어컨 써줘야지. 에어컨 여기 에어컨 바람이 여기도 에어컨이 있었어. 왜냐면 너무 덥고 습해가지고. 아무튼 안으로 한번 같이 들어가 봐요. 그리고 여기는 되게 정사각형의 바닥에 이렇게 어떤 물체가 맞아. 있었어요. 근데 맞아요. 바닥이랑 너무 잘 어울려서 5번 블랙 브라운의 강줄기 수심. 무슨 말인지 못 알아듣겠다. 그래서 영어를 한번 읽었어요. 저는 블랙 브라운이 뭐야? 브라운즈가 모르겠어요. 저는 그 첫 문장이 좋았던 이유가 여기 도처는 죽음이다. 딱 바로. 근데 저는 그거 생각났어요. 그 알베르 까뮈 이방인 시작이 조금 어떻게 시작해요? 이렇게 시작해요? 아니요. 이렇게 바로 시작해요. 오늘 엄마가 죽었다. 아니 어쩌면 어제 뭐 이런 식으로 시작하거든요. 그래서 이제 그렇게 바로 죽음을 이라는 그 사실을 던져주는 이미 사건이 발생하고 네, 그걸 딱 던져주는 게 그 책을 그 소설을 생각나게 해서 자기가 느끼는 죽음과 그 작가가 어쨌든 의도했거나 아니면 자기가 그 작가를 글쓴이가 보고 생각을 했거나 그거를 이렇게 딱 연관을 지으면서 사실 많은 작가님들의 이야기가 있는데 그거를 좀 이렇게 술술 이어지게 한다는 능력이 저는 되게 감탄했어요. 나도 근데 비슷한 약간 관람자 입장에서 쓰여진 것 같기도 하고. 딴 얘기인데 난 이런 거나 너무 힘들어. 진짜 그런 것들. 저는 되게 궁금해하는 편이어가지고 이 오브제는 뭐로 만들었을까? 뮤지엄 보드, 가죽끈에 이런 것들 되게 재밌어하고 또 이렇게 재료에 적혀 있는데 제가 못 봤으면 유리 어디 있었지? 하고 이렇게 다시 찾아보게 되고 그래서 맞아. 우리 위층으로 올라갑시다. 2층. 중에 포스터가 기대지 마세요. 그거
주한별 네. 작가님. 맞아요. 처음에는 그냥 진짜 기둥에 맞죠. 붙어 있는 건 줄 알았는데 그게 스티커처럼 전봇대 붙어 있는 그런 느낌처럼 붙어 있어가지고 맞아요. 올라가는 길목에 여기 어디다? 여기에 뭔가 붙어 있는 걸 본 게 전 처음이었어요. 아, 뭐 번지게 어떤 부분은 남기고 막 이런 식으로. 약간 일부러 덮어서 읽혀지지 않게끔 하고 싶어하는 제스처? 그 여기 들어가면서 보니까 이 포스터가 여기뿐만 아니라 여기가 이제 한남동이면 이태원 그 참사 일어났던 그 거리에도 이 포스터 써 있었어요. 진짜요? 이렇게 벽에 이렇게 붙여 있으면 누가 떼가면 어떡하나라는 걱정을 작가님은 안 하실까요? 그거를 감안하고 하지 않을까요? 게다가 이 뭉터기들을 포스터라고 이름을 지었으니 지기도 했으니까. 맨 앞에 있는 게 여기 앞에 요게 포스터 위치일까요? 아니면 미술 언어로 쓰여질 때 더 정확한 것 같아요. 아 진짜 끝말잇기네. 스크롤. 와. 많은 사람들이 참여해 주셨구나. 이렇게 풀어내고 그래서 더 어떤 무의식에 도달하기 좋게 하려고 하는 것 같아요. 저는 아래서는 큰 조금 막연한 죽음이라는 어떤 전시 공간 안에서는 조금 더 그 어떤 죽음에 관한 디테일한 그런 상황이나 이런 이야기들을 좀 들은 느낌이었어요. 예전에 이 공간이 워낙 재밌으니까요. 다른 건 몰라도 이 공간에서의 제가 여태까지 그 아마도에서 봤던 관람 경험들은 특히 여기서 중첩이 좀 많이 되는 것 같아요. 침잠할 수 있는 어떤 주파수를 제가 갖게 됐던 것 같아요. 작품 하나하나를 볼 때보다 그 작업이랑 어울리는 공간, 맞아요. 혹은 어울리는 기획전? 주제감에 있을 때 더 정확하게 감상할 수 있는 것 같아요. 저도 여기 있던 작품이 흑연으로 작업한 거. 흑연이었었나? 근데 견고한 제목이 견고한 물이어서 이제 또 그 흑연의 단단함에 물이 섞인 느낌이 잘 드러나는 그림이어서 좋았다고 생각을. 근데 저는 자세히 보지 않았을 때 보이지 않는 작업들이 이 방에 있었던 것 같아요. 묵진하면서 좀 뭔가를 그려서 설명한다기보다 자국으로 나타내고 싶은 거? 그것의 존재가 그게 있었다. 조금 오래전에 있었다의 느낌이었던 것 같아요. 아, 여기 약간 화장실 같이 그 타일로 되어 있는 너무 좋았어요. 그 모니터들이 되게 여러 대가 이렇게 설치가 돼 있었잖아요. 근데 그 줄들을 숨기지 않고 다 이렇게 이어서 다 그쵸. 보이게 해놓은 거랑 이제 그 작가가 말하고자 하는 이런 것들이랑 조금 잘 맞아떨어져서 그 설치도 좋았고. 맞아. 이거가 게임이잖아요. 게임이라고 해야 되나? 읽고 알았어요. 이거를 작동을 시키면서 맞아. 끝말잇기처럼 정말 아까 그 끝말잇기처럼 클릭을 타고 딴 얘긴데 나는 이태원에서 대학 다닐 때 많이 놀았거든. 아 진짜? 그러니까 A라는 사람이 있었으면 아무리 할로윈이어서 이태원에 가도 수많은 선택지들이 이 사람에게
있었을 텐데 하필이면 이 선택지로 가서 이런 결과가 있었잖아요. 나 사실 한 그 순간의 수많은 무수한 선택 중에 하나만 다르게 했어도 얘기는 결과는 달랐을 텐데 그 생각이 확 났었어요. 이거를 선택을 할 때. 그 순간에 왜냐면 선택을 할 때 처음에는 1대1로 클릭해서 들어가는데 중간중간에 선택지가 많아. 선택지가 2개, 3개 막 복수로 음. 있었잖아요. 그 중에 나는 그냥 내가 끌리는 거 하나 이렇게 딱딱 그냥 뭐 생각도 그렇게 크게 하지 않고 맞아. 좀 섬뜩하다? 그럼 그 골목에 내가 직접 가고 거기서 뭔가 벌어졌던 수행하는. 동작을 수행을 하는 것을 못 하겠더라고요. 이 동작들이 코드화된 동작인 거죠. 물론 출처는 분명하지만 그것이 양식화되면서 코드화된 거고 그것을 다시 현장에서 했을 때 분명히 그 간극이 있을 거란 말이에요. 맞아. 이게 소위 안무화된 거여서 그래서 사람마다 무심하게 그냥 할 수도 있고 맞아요. 되게 그게 밀접하게 할 수도 있고 저처럼 아예 그냥 튕겨져 나가버려서 불참. 요 작가님 안무가랑 한 요 작업이 진짜 탄탄하다고 느껴졌어요. 어디에 치우쳐져 있지 않고 살짝, 그러니까 너무 어떤 현상이 너무 가깝거나 아니 어떤 감정에 너무 빠져 있으면 그것이 표현이 됐을 때 그 감정이 너무 느껴져서 가끔 부담스러운 맞아. 작업이 그쵸, 있잖아요. 그쵸, 그래서 그쵸. 그 자체로 나를 힘들게 하는 작업이 있는가 하면 조금 뭔가 살짝 간극을 두고 조금 정확하게 바라보고자 하는 그런 태도가 잘 보이면서 그것을 영상으로 하면서 영상에 이제 여기 나중에는 이게 이렇게 디지털화된 이런 영상으로도 이렇게 바뀌어서도 나오고 하는 그런 표현부터 시작해서 이런 것들이 다 잘 이렇게 맞물려서 이런 이 제목도 그렇고 그냥 문장으로만 된 곳에 이제 선택을 할 수 있는 그 행위를 우리가 하면서 어디 도달한다는 것, 그런 것들이 조금 엄청 탄탄하게 잘 짜여진 이야기처럼 저는 좀 반복이라는 단어, 좀 이렇게 겹겹이 쌓인 작업들이 많았고 그 행위들이 좀 잘 보였어요. 예를 들면 처음에 그 사진을 이제 비슷한 사진을 계속 찍어서 나열했다던가 아니면 오브제나 이런 구조물에 이제 새기는 행위를 반복해서 이제 한다던가 아니면 이제 나중에는 어떠한 동작을 이제 반복해서 이제 조금 그래서 이제 그 반복을 통해서 상기시키는 그런 느낌이었던 것 같아요. 그러면서 나는 드는 게 반복되면서 이게 강화되는 것도 있는데 더 허무해지는 것 같아. 그러니까 그 시간과 이런 걸 통해서 그 포스터 작업을 볼 때는 뭐 그렇다기보단 정말 약간 이건 알려야 된다? 약간 그런 제스처로서의 반복? 반복이 맞아요. 제스처로서 반복이 있었어. 느껴졌고 포스터니까 너무 연약하잖아요. 이게 야외 그림 얼마나 진짜
안타까워요 맞아. 진짜. 이게 갖가지 그런 건데 그 태어날 때부터 연약한 걸 포스터로. 이게 이중적인데 마음이 전시를 통해서 다시 내 인생에서 한번 시간이 좀 지난 후에 전시 미술을 통해서 생각하게 됐다라는 거에 대해서 이상하게 안도? 어떻게 보면 조금 다른 성향의 힘을 느꼈다라고 생각이 들면, 그러니까 그 죽음이라는 그 단어 앞에서 조심스럽고 여기 무언가가 있는데 여기 물을 채워놓고 여기서 이렇게 보여지는 작업을 하고 있다고 생각이 들었고, 그런 반면에 이승주 작가님의 작품은 저는 그냥 분출되는 그냥 그 맞아. 바로 직관적으로 맞아. 그 힘? 그쵸. 그 감정의 힘이 맞아. 느껴져서 그런 의미에서 되게 인상적이었던 것 같아요. 참 그러고 보면 여기에 있던 그 성상들도 되게 죽어있는 것처럼 보이네. 기호적 모양. 맞아. 좀 떠다녀. 처음에 볼 땐 그렇게까지 생각 안 했는데 다 돌고 나서 다시 이걸 보니까